안녕하세요. 시골살이 목수농부 TJ입니다. 추석을 잘 보내시고 계시죠? 이번엔 코로나로 집에 계신 분들도 많을 거라 생각됩니다. 매실액 1통, 보리수액 2통인데요. 6월 중순쯤 저희 매실나무와 보리수 나무에서 수확한 매실과 보리수를 담근 지 100일쯤 되는 날입니다. 얼마나 잘 되었는지 개봉을 해보겠습니다. 먼저 보리수를 걸러보겠습니다. 맑은 액기스와 보리수 액이 다 빠져나온 껍데기 보리수를 걸러서 따로 놓습니다. 저희는 보리수 껍데기를 더 이상 짜서 즙을 더 내지는 않습니다. 예전엔 껍데기까지 짜서 액을 다 뽑았었는데요. 나중에 물에 희석해서 마셔보면 보리수 액에 불순물이 섞인 이상한 맛이 나더라고요. 그 뒤로부터는 과실을 담글 땐 껍데기를 짜서 액을 빼지 않았던 것 같습니다. 사실 껍데기를 짠다고 해도 많이 나오지도 않아요. 이렇게 보리수액을 따로 담았고요. 다음엔 매실액을 분리할 겁니다. 매실 뚜껑이 잘 열리지 않는데요. 향을 맡아보니 제대로 액기스가 나온 것 같습니다. 매실은 액기스와 분리한 뒤 껍질은 따로 놔두고 나중에 벗겨서 고추장에 무쳐 먹으면 정말 맛있는 반찬이 됩니다. 액을 분리하고 남은 설탕을 다시 액을 부어 녹여줍니다. 이렇게 만든 액을 유리병으로 옮겨 1년간 각종 요리와 음료수로 마실 겁니다. 아주 유용하게 쓰입니다. 매실과 보리수를 담글 때 딱 먹을 만큼만 담궈서 양은 그리 많지 않네요. 매실액은 소화가 잘 안 될 때에도 물에 희석해서 마시면 효과가 아주 좋습니다. 오늘은 날도 선선하고 살짝 흐렸는데요. 요즘 아침 저녁으로 추워서 벌레들도 거의 없습니다. 모닥불을 지펴서 분위기 한번 잡아보려고 합니다.
해가 저물고 어둠이 깔릴 즈음 모닥불을 피우고 아까 만들어 두었던 보리수와 매실액을 물에 희석하여 매실 주스와 가을의 정취를 느껴보겠습니다. 모닥불 피우면서 미리 넣어두었던 감자를 꺼내서 먹는 즐거움이 꽤나 괜찮습니다. 이렇게 오늘도 시골살이의 밤은 깊어만 가네요. 아이고. 아! 참 잊지 마시고 구독과 좋아요로 응원 부탁드립니다. 구독과 좋아요는 목수농부의 영상 제작에 큰 힘이 됩니다. 그럼 오늘의 영상은 여기까지. 다음 영상에서 봬요. 감사합니다.